表兄。 我上前叫声啊，好表弟。愚兄有话来商议。 既然你有话来商议，你为何吞吞吐吐，欲言又止讲后边？ 非是我欲言又止讲后边，说出来只怕你要笑我的。 你我是同苦担中好兄弟，你只管说，我可不笑你。 你不笑我？ 哎，我不笑你。 我又哪何奈差小姐？ 哦，该是拜过堂了？ 没有啊。 哎，成过亲了？ 这话从哪里说起？ 哎呀，到底怎么一回事啊？ 哎呀，这件事倒叫我甚难提。 哎，表兄，你不讲，我要招亲去了。 慢着，慢着。表弟呀，你我兄弟在相会，招亲只是你莫心急。 少年金榜把名题，洞房花烛先结义，小姐是才貌双全世无比，我与她是天生一对好夫妻。 哎呀，他哪里越说越欢喜，我这里越听越着急，总以为我是今啊状元及第，与小姐不免堂皇成夫妻，我才知道岳父家小姐配表弟。 哎， 表弟呀，我与他。 哦，你与他啊？ 是私定终身结连理。哎。 听此言来笑嘻嘻，你私定终身，真是老面皮。 表弟呀，我把真情告诉你，男有情啊，女有意，你莫把愚兄记，成全万丈好表弟，何奈招亲娘我气。 啊，招亲岂有让人的，真是岂有此理，哪里看得？一见表弟生怒气，打叫文秀无主意。愚兄深夜望别离，只因是兄得小弟费用啊。哎，你为小姐到底费过多少心？哎，吃过多少苦啊？ 哎，啊，我与她， 哎，少赔了。 哦，哦，哦，我讲，我讲，我讲。 讲吧啊。 哎呀，表弟的呀。我是奉母之命，达到开封探亲，有才子我就一条人。那一日我追鸟伏地发明声，与小姐邂逅相遇心相印。小姐她三次为媒还深情，我为她心思神往爱慕深，我为小姐乔装改扮隐姓名，我为她低人一等受苦心，我为她寻找机缘上来去，求得小姐一片心。我为她在修为之中费神经。哎呀，我为她小姐啊，特许吕府上京城。我为小姐日夜攻读求功名啊，金榜题名盼联姻啊。如今我独在外头终愧羞。我是琼浆玉液无心饮，恨不得出子飞到河南去，与小姐洞房花烛早成亲，谁知好事天多磨，我只有恳求表弟来玉成。表弟呀。 啊？哦，听你说得可怜，让我仔细地想来。见此情，兰英心中好得意。状元郎啊，他不辨初衷深爱情。去招亲。 我不依。 哎呀，表弟他心肠好是七十九，我千言万语他不依，愁肠百转无好计。表弟，我问你，河南招亲到底让不让我去？ 不让。 当真不让？ 这有什么假的？ 好，那么你就不要来拉我啊。 啊？你做什么？ 让我到外面寻死去。 哎，你不能死！哎呀，不能死你！ 哦，你不让我死，那么你让我去招亲？ 哦，你去死，你去死，你死我好去拜天地。 表弟实在无情啊，你不去寻死也枉费。 你今王法终结的，我就我淑女做娇妻。 小姐与我有情义，自共生死两不离。小姐非我不出家，我非小姐不娶妻。成人之美你不愿，你莫悔无人啊又无计。 成人之美我愿意，除非你双膝跪下地。 哦哟，真是皇恩大赦，谢天谢地。只要他肯让我去招亲，那么我就跪。哎呦，到底难为情啊。 哎，你跪不跪呀？ 啊，好了，我跪，我跪。 好，那你跪吧。 哎呀，小姐呀，小姐，我为了你的终身，现在表弟要我跪在他的面前，你在跪了，可知道我的苦衷啊？ 早已知道嘞。 好，表弟，你就坐好，愚兄我就跪下了。 哎？ 哦，还有一只脚。 哎，冤家。 咦，表弟，你我是表兄表弟，怎么成起冤家来了？ 你上前来仔细看一看嘛。 啊？啊，莫非你就是贼？ 啊？贼什么？贼什么？贼什么？哪里看得？ 哦，你就是贼夫的小。 啊？小什么？小什么？小什么？真正岂有此理！ 哎呀，表弟呀，刚才我说你呀，可是贼？你说道，贼什么？贼什么？贼什么？哪里看得？什么？贼什么？哪里看得？哎，我又说说你可是蔡府的小，你呀，你说，哎呀，小什么，小什么，小什么，真正岂有此理！ 徐郎不必多疑，我就是蔡兰英。 啊， 徐郎。 小姐。徐郎。哎呀，小姐，你怎会女扮男装到我舅父家中啊？ 唉，冤家。小姐，你女扮男装有欺君之罪，这便如何是好啊？ 徐郎。 好，你我同去见过舅父大人。 请义父上殿拜酒。 请。 哦，请。 请。男有心，女有意，你莫把女凶计，曾经让他俩河南找亲娘我去。 啊，招亲岂有让人的，真是岂有此理，哼，哪里看得？ 一见表弟生怒，小姐与我结连理，虽无媒妁有情义，聘物就是沉香扇，此时我怎能告表弟？ 表兄。 我上前叫声啊，好表弟。愚兄有话来商议。既然你有话来商议，你为何吞吞吐吐，欲言又止讲后边？ 非是我欲言又止讲后边，说出来只怕你要笑我的。 你我是同苦担中好兄弟，你只管说，我不笑你。 你不笑我？ 哎，我不笑你。 我与那河南差小姐。 哦，该是拜过堂了。 没有啊。 哎，成过亲了。 这话从哪里说起？ 哎呀，到底怎么一回事啊？ 哎呀，这件事倒叫我甚难提。 哎，表兄，你不讲，我要招亲去了。 慢着，慢着。表弟呀，你我兄弟在相会，招亲只是你莫心急。 少年金榜把名题，洞房花烛先结义。小姐是才貌双全世无比，我与她是天生一对好夫妻。 哎呀，她哪里越说越欢喜，我这里越听越着急，总以为我是今状元及第，与小姐不免堂皇成夫妻，我才知道岳父家小姐配表弟。 哎， 表弟呀，我与她。 哦，你与她啊？ 是私定终身结